শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্তবানাই হাবির চরণে কোটি কোটি ভক্তি কাত করুরি। নেটওয়ার্ক প্রবলেমে মি বারো লাইভে আইলু। আজি পয়লাই মি 23 মার্চ, আমার সমাজর মহান নেতা নন্দকিশোর সিংহ গিরকর নিঙে নিংসিঙে ভক্তি কাত করিয়া মি লাইভে কথা আহান দুহান মাততৌ। নন্দকিশোর সিংহ গিরক আমার মহাসভাহানর সভাপতিগো আছিল। তার সময়েই ডক্টর কালীপ্রসাদ গিরকরে সম্পাদকগো আছিল, গিরকরেলো সংবিধানহান ইকরুয়া মহাসভাহান রেজিস্ট্রেশন করে দেছিল। এবং বিষ্ণুপ্রিয়া মণিপুরী নাঙ এহান তার সময়তেই লেপসিল, যে কারণে নন্দকিশোর সিংহ গিরকর প্রস্তাব আহান আহিলতাই মহাসভার সদস্য অইতে গেলেগা মহাসভার 1 টাকা ফিস আহান দিয়া মহাসভার সদস্য অনা থক। নন্দকিশোরর ঔ প্রস্তাব ঔহান ইয়া করলে আজি মহাসভাহানাত কোটি কোটি রূপা ফান্ড অইলইস এবং বহু ডেভেলপমেন্ট কাম করে পারলাইস। এবাকা রাধা মাধব সেবা পূজা কমিটি এ রূপাতা কালেকশন করিয়া উতা ফান্ড করেসি আরো। কোনো রূপালার জাঙে না পড়িয়া, কোনো রাজনৈতিক নেতার তুষামত না করিয়া, আজি রাধা মাধব সেবা পূজা কমিটি নিজে ফান্ডলো অধিবেশন করতারা, বৃন্দাবনে জমি লইতারা, বিভিন্ন কাম করে পারতারা। কারণ উচ্ছৃঙ্খল উবাকা অরতা যেবাকা সংগঠন ও সংবিধান না মানিয়া চলতারা। সংবিধান মতে দেশ এহান চলের আরো দেশ এহান চলিয়া যারগাতা। সংবিধান অবমাননা করিয়া চলানির কারণে আজি বাংলাদেশ বুলতারা দেশ এহান আজি মহা বিপদগামী রাষ্ট্র আহান হিসাবে বিশ্বর বুকে থাইল। উসাদে আমার মহাসভাহানও উচ্ছৃঙ্খলতা অনার একমাত্র কারণহান নন্দকিশোররে না করানি। নন্দকিশোররে ইয়া করলে আজি মহাসভার রেজিস্ট্রেশনহান মান্যতা দিয়া চললে, বাই বার্থ মহাসভা ঔহানরে না করিয়া যদি বাই মেম্বারশিপ মহাসভা থাইলে, সংবিধান মতে চললে আজি মহাসভাহান সমাজর বুকে উজ্জ্বল অয়া উবাইলিস। কিন্তু এবাকা কতগ চাকরিত্ত রিটায়ার্ড অইয়া ডোনেশন যেতাই দিয়া পারতারা, আটানির গাড়ি ভাড়া যেতারাং আছে, যেতারাং সামাজিকভাবে দাগখানি আছে, উতা সমাজে চেলনির কা বুলিয়াই মহাসভাহান এবাকা সমাজে কাম করের। যেগর নিঙলাগ বেজাতিরাং গেলেগা, উগো মহাসভার পদবী আহানর কা আকাঙ্ক্ষা করিয়া আইতারা। পদবীহান পেইলেনি মোর লাজ এহান, ডর এহান যারগা। এহান মানে বাকা নিজর সোশিয়াল স্ট্যাটাস সেফগার্ডর সংগঠন আগো মহাসভা বুলতারা। এগো পরিণতি অইলতা কি কারণে? সাংগঠনিক চেতনা নন্দকিশোররে না করানির কারণে। জননেতা আগরে ইয়া করিয়া নন্দকিশোররে ব্যাঘ্র গোত্রীয় এ ডাকে লাগা দিয়া তারে জুতা উড়িলা, তার গজে অত্যাচার করলা, তার জীবনে আকহান ভুলহান তা ব্যাঘ্র গোত্র জরম অছিল। যেহান মহেন্দ্র সিংহ গিরকে পঞ্চবিষ্ণুপ্রিয়া লেহাত না থসিল। এ ইতিহাস এহানে, পঞ্চবিষ্ণুপ্রিয়া লেহাহানে সমাজে উচ্ছৃঙ্খলতার মেইন গুরিগ এ পঞ্চবিষ্ণুপ্রিয়া শব্দ এগ। ঔদিন উহা নন্দকিশোর ব্যাঘ্র গোত্রীয় না মধুবৈল্য গোত্রীয় বিচার না করিয়া তা মাতেহিলতাই মহাসভাহান মি রেজিস্ট্রেশন করেইলু। এ রেজিস্ট্রেশন এহানর সংবিধান এহান ডক্টর কালীপ্রসাদে ইকরেইল। এবাকা মহাসভাহান by registration, by মেম্বারশিপলো চলক না করলা। এবাকা মহাসভার প্রেসিডেন্টগো যেগো অর উগো মহাসভার সদস্য নাগই। মোরও আখরম ডাক্তার দেবেন সিনহাই কালাইন অধিবেশনে মানস সিংহ সেক্রেটারি বুলিয়া দেসে। অথচ মি মহাসভার জাউরিয়াও নাগই, কিত্তাও নাগই। গিরিগিথানি, মহাসভার কালাইন অধিবেশন উহানাত মোর নাঙহান আছে। মি আশা নাকরছিলু যে মহাসভাত মি নাও জাউরিগা, ইমে দেবেনর লগে খানি চান্দাইলু বুলিয়া দেবেন মামাই সেক্রেটারি আগো দেছিল। গিরিগিথানি, রেকর্ডে আছে। অসে মহাসভার মিটিং আহানও মি পাথারকান্দিত করেছিলু। ডাক্তার দেবেন সিনহার লগে মোর সম্পর্ক এহান। নিয়াম বানা পেইল মোরে। মানু বানা পেইতা রাখতা থাইর। উতার মাঝে ডাক্তার দেবেন সিনহাই কিয়া মোরে বানা পেইল মাতে নারলু। উবাকার মোর অভিজ্ঞতাহান আছিল কুংহান। বুলে দেবেন সিনহাই রূপা দিল। লেকচার দিলাগা মানুহান মাই। এবাকা মহাসভা কিসাদে চলের মাতে নারুরি, ইমে রূপালা আগর গসানাত বেস করিয়া, ওই রূপা দের বাকিতাই লেকচার দিতা। বিনঠাকুরিগার মালঠেপে মোরে রাজনীতিত উবা করানিকা জেলা পরিষদে টিকিট পানার কথা আছিল, লেডিসগো অনার কারণে মি টিকিট না পেইলু। দেবেন সিনহাই মোরে উবা করেছিল এবং মহাসভাহানর সভাহান করে দে বুলিয়া। যেহেতু ভোটে উবাইলেতে হাবিও লাগের হানতে, উবাকা প্রিন্সিপলর খানি বাহিরে গিয়া, যে কারণে মোরে অনেক স্টুডেন্টস ইউনিয়ন, গণসংগ্রাম পরিষদর মানে মোরে খানি খারাপ পেইলা। তবু তানুরে মাতেছিলু এহান ভোটে উবাউরি হানতে, ভোটে উবাইতে গেলেগাতে প্রিন্সিপল খানি এদিক সেদিক অনা লাগের। উবাকার মোর অভিজ্ঞতাহান, দেবেন সিনহা গিরকগো যে কত্তি রূপা মাং করিয়া মহাসভার মানু এতারে খৌইল, পেউইল। আসলে দেবেন সিনহা রূপার গসানাতে এই মহাসভা দেবেন সিনহা সাকতাকে টিকিয়া আছিল উহান মি প্রমাণ পেইলু। কুংহান চান্দা করে 1 টাকাও না পেইলু। চৌল কুইন্টেল আহান না কিতা সুভাষে গেছে দেছিলা খালপাড়াত্ত, হাজার আহান না কিতা দেছিলা। কারণ সভা উহান মি করলু হানতে। ডাক্তার দেবেন সিনহাই 13,000 রূপা দেছিল মোরে। আস্তা রূপার কতি লাগের, কিতা লাগের, স্টেজ লাগের হাব্বি। এভরিথিং দেবেন সিনহা। ইভেন তার লগে মিলা দাইলাংপার গাড়ি ভাড়াতাও তা দিল। এসাদে মহাসভাহান চলের তা কি কারণে? রূপালা নাইলেই মহাসভা নাও চলতই। রিটায়ার্ড অইলা, সৌজি পুতে নাগই কামহান করে বেললা, দাকাহান লাগিল, জিংতা নাকা মহাসভা। নাইলে তো উপায় নেই নাই। গতিকে কম্প্রোমাইজ মোটিভ আহানলো, প্রিন্সিপললেস প্রিন্সিপল আহানলো, প্রিন্সিপললেস উহানও প্রিন্সিপল আহান। এরে প্রিন্সিপললেস প্রিন্সিপল এহানাত্ত জিংতা করানিকা, প্রিন্সিপল আলা। নন্দকিশোরে মাতেছিলতা যে কোনো ইমোশন কাম না করানি, কোনো মানু আগই এহানরে মহাসভারে ইউজ করিয়া তার ব্যক্তি স্বার্থ চরিতার্থ করে নোয়ারানিকা সংবিধান আহান দিয়া গেছিলা। ও সংবিধান রেজিস্ট্রেশন করে দিছিল এবং উহানা যেগো মহাসভার প্রেসিডেন্টগো অইতই, সেক্রেটারিগো অইতই, ও মহাসভার সদস্য অনা লাগতই। এরে ভুল এহান, এহানরে ভুলহান করে ধরিয়া নন্দকিশোরর গজে অত্যাচার আরম্ভ অইল। আমার সমাজে অত্যাচার করানির প্রিন্সিপল আহানাত নিয়াম স্ট্রং। যে কোনো বদনাম আহান নিকালা দিয়া উগর গসানাত আক্রমণ করানির এহানাত আমার মানুর গজে কোনোগো নেই। যে কারণে সমাজে কোনোগো ডাঙর অইলে তার গসানা ডাঙর বদনাম আহান। নন্দকিশোরে খাই সাপোর্ট করল, বাংলা ভাষা সাপোর্ট করল, লমিনলাই, লগে নন্দকিশোর ব্যাঘ্র গোত্রীয়, পঞ্চবিষ্ণুপ্রিয়ারগো নাগই। লমিনলাই, এরে আরম্ভ অইল সেনা সিং, নীলমণি সিং গাছির ব্যাঘ্র গোত্রীয় ইতিহাস, মহেন্দ্র সিংহর মধুবৈল্যই বেস্ট ইতিহাস। তাহলে মধুবৈল্যর লগে পাঁচহান গোত্র থাইলা হানতে ব্যাঘ্র গোত্রতে জাতি তাই হতে স্বাভাবিকহান নাই। এরে হুকাং প্রিন্সিপল এহানর গসানাত এতাপারা জননেতাগো, যেগই শিলচরর প্রেস্টিজিয়াস কনস্টিটিউয়েন্সিগত্ত এমএলএগো অর বাঙালির হাদিগত্ত, যেগর তার রাজনৈতিক ক্ষমতালো করিমগঞ্জ ডিস্ট্রিক্ট কংগ্রেসর সভাপতিগো ভূপেন্দ্র সিংহ মণিরাজরে হংকরে পারেছি। তাও তা হমহিল তা নাগই। বরাক উপত্যকার দুহান জাগার দুগো প্রেসিডেন্ট আসিলা। আগর নাং মণিরাজ সিংহ, ভূপেন্দ্র সিংহ মণিরাজ, যেগো মহাসভার নন্দকিশোর গ্রুপর প্রেসিডেন্টগো আছিল এবং নিজে মহাসভার সভাপতিগ এবং কংগ্রেসর সভাপতিগ এবং এতাপারা প্রেস্টিজিয়াস কনস্টিটুয়েন্সি আগর সভাপতিগ আছিল, যেগর জন্মদিবস, মৃত্যু দিবস সমাজর মানুয়ে হারেই নাপেইতারা। কালীপ্রসাদর সংবিধানহান হংকরেদেসে ওরে নাকরানিহান মহাসভার প্রিন্সিপালহান। বিষ্ণুপ্রিয়া মণিপুরী নাঙহান জ্ঞানী জৈল সিংহর লগে মিলিয়া 83 ইংরেজিতে যেগই রিকগনিশনহান যেহান পেইলা নন্দকিশোরর কারণে, যেগই জাত এহানর নাঙহান লেপ করে দিল, উগর বাসানাত কলঙ্ক লাগাইলা যে এগই বাংলা ভাষা আন্দোলন করেসেগ। ঔ সময় বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলন উসাদে চরমে না গেছিলগা। নন্দকিশোর গিরকর গসানাত টর্চারিংর ইতিহাস আহান চলিয়া গিয়া নন্দকিশোর মহাসভা সাহিত্য সভা হঙ। আজি সাহিত্য সভার মানুয়েতে কমসে কম নন্দকিশোররে নিংসিং অইয়া সভা সমিতি আহান করানি থকসিল। কারণ যেগর প্রিন্সিপালহানর গসানাত মহাসভা দ্বিপক্ষ অইয়া গিয়া সাহিত্য সভা হঙসে। গোলাপবাবু ওজা গাছি, কামেশ্বর ওজা গাছি, ইতিহাসর পাতাত্ত মুছিয়া গেলাগা। আজি কামেশ্বর ওজার নাঙহান মানুয়ে না ধরতারা, গোলাপবাবু ওজার নাঙহান না ধরতারা, পূর্ণ সিংহর নাঙহান না ধরতারা, মণিরাজ সিংহর নাঙহান না ধরতারা, যেতাই মহাসভার নেতৃত্ব দেছিলা এবং অধিকা দিনের সাহিত্য পরিষদের সাধারণ সম্পাদক গোপেন্দ্র কুমার সিংহ গাছি। আজি অতি দুর্ভাগ্যজনক, পরিবারর বহক আগই রাজীব ভবনে অনুষ্ঠান আহান করে মোরে নিমন্ত্রণ দেছিলি, মি গিয়া নারলুগা মানু মরেসে হান্তে অসুবিধায়। গতিকে endangered language, endangered community বুলিয়া যে শব্দ আগ ইউনেস্কোত্ত নুকুলেছে, উহান হত্তমু হাইহান, মি হারপাউরি। যেহেতু এ জাত এহান সম্বন্ধে স্টাডি করিয়া, জাত এহানর ভাষা, জাত এহানর সংস্কৃতি, জাত এহানর ইতিহাস পাকরিয়া মি নিয়াম দুর্ভাগ্য, না পাকরলুইসতে মি নিয়াম হবা মানু আগ অইলুইস। পাকরানি আর এই মোর দুর্ভাগ্যহান যে এহান এন্ডেঞ্জার্ড ল্যাঙ্গুয়েজ আহান, এন্ডেঞ্জার্ড জাতি আহান, এহান মুছিয়া যিতাইগা জাতহান, এহান নাও থাইতাই গিরিগিথানি। তবে না থাইতাই বুলিয়া আমি বইয়া থাইলে নাইতই, আমি চেষ্টা করিয়ার। তবে চেষ্টা করতে নিয়াম পারা হিনর। কারণ যে কোনো বিষয়ে আর প্রশ্ন করলে না উত্তর দিতাই, মানু গ্যাদারিং অইতাই, নাচতাই, কাদতাই, হাবিতা করতাই, কিন্তু উত্তর ন দিতাই গিরিগিথানি। ইদানিং রাধা মাধব অইয়া গেলগা। রাধা মাধবে কিয়া সাধু বাবার জীবনী আলোচনা নাই, প্রশ্ন করে কুড়া আগ্রহ নেই। রাধা মাধবর এতাপারা উৎসব আহান অইয়া যিতেগা ব্রজমণ্ডলে হাব্বিয়ে শ্রদ্ধা করতারা শ্রেষ্ঠ বৈষ্ণব আগ গোপাল দাস বাবাজি। তার গজে কোনো আলোচনা নেই। এতাপারা রাধা মাধবর সভাহান অইয়া যিতেগা সাধু বাবার ভজন কুটিরগ যেগ ব্রজমণ্ডলে হাবিত্ত শ্রদ্ধার জাগাহান, যেপেই সাধু বাবাই ভজন করেছে, যেপেইর মাঝে নরোত্তম ঠাকুরর সমাধি করেছে, যেপেইর মাঝে লোকনাথ গোস্বামীর সমাধি করেছে, নরোত্তম ঠাকুরের গুরুদেব, আবার নরোত্তমে যেপেই সমাধি করেছে, উপেইতে সাধু বাবার ভজন কুটির। এগর গসানাত কি রাধা মাধবে তা হাবি ধর্মপ্রাণ মানু পুলইতে ব্রজর য়ারি দিতে কি সাধু বাবার ভজন কুটিরর য়ারি ছাড়া কি রাধা মাধবে তা হাবি সমাজর মানু গ্যাদারিং করুইয়া রাসর এলা, বাসক সজ্জার এলা, কুঙ্গই কতি কালেকশন করেছে উতারে মালাবরণ। অতে মি সমালোচনাত পরে পড়লু নাই, অতে মোরে বারো সমালোচনাত আইলু। এতা কুঙ্গই কতি কালেকশন করলা, এতারে মালাবরণ করানির আগে ত্রিপুরা রাজ্যে কি বিদ্যাভূষণ ওজারে সম্মান আহান দেনা, এতাপারা ত্রিপুরা রাজ্যর মাঝে চন্দ্রমোহন ওজা লালইয়া আছে, বিদ্যামোহন ওজা গাছি, চন্দ্রমোহন ওজা গাছি, ঔ সময়কার পুরানা নীল ওজা গাছি, কিতা সিনিঙে শ্রদ্ধা কিহান দেনাহান কর্তব্যহান আছিল, কিন্তু কুঙ্গই কতি কালেকশন করেছে, রাধারানীর খুত্তল কতি নিয়াম দিয়া পারেছে, এহানতে বিজনেস লাইনে গেলগা নাই, মানি কালেক্টর, মানি কালেকশন প্যাটার্নে দে গেলগা নাই। তো সভাহানর প্রকাশ্য সভার সভাপতিগো বা নির্বাচিত সভাপতিগো আগ্য, আর সমাজে মানু নেইলাতা। তো এসাদে বৈষ্ণব আনিয়া বৃন্দাবনেত্ত লেকচার দেউইলা, রাধা মাধব সভা আহানাতে গোবিন্দবাড়ির সেবায়েত অনুপস্থিত, সেবানো আমার সাধু বাবার পথেগত গোবিন্দবাড়ির সেবায়েত অনুপস্থিত করে নারানি উহানো রাধা মাধবর ফেইলার আহান নাই। কারণ ভজন এহানতে পুণ্ডরীকাক্ষ কৈগারে লসেহান নাগই নাই। ভজন এহানতে সাধু বাবারে লসেহান নাই। তাহলে উপে গিয়া রাধে রাধে, রাধে রাধে বুলিয়া যেতা লৌ দিলাং, বা রাধারানীর খুত্তল, অতা বিভিন্ন কিছু করলাং। তাহলে আমি প্রশ্ন করেছিলুতা বৈষ্ণব হাব্বিত পুলইয়া আমার বনমালী সভাপতি গিরকে চৈতন্য মহাপ্রভুর শ্লোক দের, হাবিতা দিল, হাইহান। ও শ্লোক উতা হাব্বি দিল হানতে আমি প্রশ্ন করিয়ারতা বাকা পুণ্ডরীকাক্ষ কৈগারে ব্রহ্মর্ষি বুল্লা হানতে। ব্রহ্মর্ষি রাজর্ষি তাতে উরে দ্বাপর যুগে আহিলা তা নাই। গিরিগিথানি, মহাসভাহান ধ্বংস করলা তাতে ব্রহ্মর্ষি রাজর্ষি বুলতে হে মহাসভাহান ধ্বংস হইল নাগই। যেগো সগোত্র থইয়া মহাসভার ডাঙর পদবী আহানাত থারগ ব্রহ্মর্ষিগ না রাজর্ষিগ পারে থা। না যেপেই সমাজর সংস্কার না মানিয়া যেপেই চলতারা উতারে ব্রহ্মর্ষি রাজর্ষি বুলানির দ্বাপর যুগর টাইটেল উতা কলিযুগে দেনা উচিত থা। গতিকে ব্রহ্মর্ষি পুণ্ডরীকাক্ষ কৈগা বুলিয়া যেবাকা মাত্তারা, উবাকা স্বাভাবিকভাবে পুণ্ডরীকাক্ষ কৈগারও অপমান করানি আহান নাই। ব্রহ্মর্ষি উহানাত্ত জিঙেতে বৈষ্ণব উপাধি উহানে জিঙেহান নাই। গতিকে পুণ্ডরীকাক্ষ কৈগাই রাধা মাধবে রাধাকুণ্ড হংকরিয়া ব্রহ্মর্ষি অনার কাতে না হংকরেছে নাই। কারণ তা ব্রহ্ম সাধনা করেছিল থাং, তারে ব্রহ্মর্ষি বুলিয়া উপে এতা হাবি মাত্তারা। কমসে কম উপে বৈষ্ণব শিরোমণি বা বৈষ্ণব কুলতিলক যে কোনো নাঙ আহানতে, যেহেতু আখাড়া উহান জয়দেব কবির আখাড়া আহান নাই, তাহলে জয়দেব কবিতে ব্রহ্মর্ষিগ নাগই নাই। এতা হাবি সমাজর বৈষ্ণব হাবি পুলসি, মি কারেও পরথাউরিয়া নাগই, মি সমালোচনাত পড়তে বাধ্য ইয়া পড়ুরিহান। উপে প্রত্যেকগই মাতে দেনা থকসিন জীবনী আলোচনাত পুণ্ডরীকাক্ষ কৈগা বৈষ্ণব ধর্মে দীক্ষিত অসে না নাসে, উহানর তথ্য সংগ্রহ করানি উহান কি রাধা মাধবর কামহান নাগই থা? মাতে দেনা থকর নাই, মি প্রশ্নও করেছিলু, ফেসবুকে, হোয়াটসঅ্যাপে এরাইলু, কর্মকর্তা যেতা আসিরাং এরাইলু, মানু আগই প্রশ্ন আহান করলে জাগাত ফোন নারেসে আমারেতে চান্দা নিতারাগা হাইহান, কিন্তু বার্তনতে নারতারা নাই। আমি রাধা মাধবর চান্দা না দিয়ারতা নাগই, এমারি মি দেসু, দুহান জাগাত দেসু, শিলচরেও দেসু, পাথারকান্দিতেও দেসু। কিন্তু সাধারণ নিমন্ত্রণ চিঠি আহান পানার যোগ্যতা আমারাং নেই। যোগ্যতা আমারাং নেই হানতে আমি যেতা যোগ্যতা মানু যেতা গেছিগা, রিপ্রেজেন্টেটিভ যেতা গেছিগা, তারাংতে আমি প্রশ্ন আংকরে পারিয়ার নাই। কিহান বুলে ব্রহ্মর্ষি পুণ্ডরীকাক্ষ কৈগার গুরুদেবর নাঙহান কি নাং? যদি তা চৈতন্য মন্ত্রে দীক্ষিত নাইয়া থাক, উতারে তা আমার সম্প্রদায়ের মানু নাই। তাহলে তার গুরু নালাহান হারপানি উহান কি কর্তব্য? আর রাধে রাধে বুলতে গেলে এতে মহাপ্রভুর সম্প্রদায়গ অনা লাগতই নাই। যদি আমি রাধা মাধবগরে যদি জয়দেব কবির আখাড়াহান বুলিয়ার, তা জয়দেব কবিতে মহাপ্রভুর আদর্শহান নাই। পাঁচগো বৈষ্ণবর গসানাত মহাপ্রভুর বৈষ্ণব ধর্মহান চলেছে, তার মাঝে জয়দেব আগ। চণ্ডীদাস, বিদ্যাপতি, জয়দেব, রায় রামানন্দ, এরে পঞ্চবৈষ্ণবর ফিলসফি আর লহে মহাপ্রভুর মাধবেন্দ্র পুরীর দর্শন এহান আরম্ভ অসে। মাধবেন্দ্র পুরীর শিষ্য ঈশ্বর পুরী, তার শিষ্য চৈতন্য মহাপ্রভু। তাইলে পুণ্ডরীকাক্ষ কৈগার 145তম অধিবেশনে যদি রাধা মাধবে তার গুরু পরম্পরাহানি নিকালা নারতারা, তাইলে রাধা মাধবর ব্যর্থতাহান, নাইলে সাকসেস আর রূপা অত টাকা জমা দেসি, হোস্টেল হংকরিয়ার, উতা সাকসেস অসে উহান হাইহান। কিন্তু এহান চরম ব্যর্থতা। লগে আজি যে ভুবনেশ্বর সাধু ঠাকুরর জীবনী আলোচনা কিয়া নাইলতা? এতা পারা রাধা মাধবর লগে কি ভুবনেশ্বর সাধু ঠাকুরর কোনো সম্পর্ক নেই? আমারাং গ্রন্থ আছে, আমি হারপাসি যে রাধা মাধবে ভুবনেশ্বর সাধু ঠাকুরর শিষ্য আগর নাং গোপাল দাস বৈরাগ্য ঠাকুর। যেগো কৃষ্ণকুমাররাং নবদ্বীপহান দেনার পরে সেবায়েতগ ইয়া থাইলগাতা ব্রজ বৃন্দাবন ধামে। যেগরে সমগ্র ব্রজমণ্ডলে শ্রেষ্ঠ বৈষ্ণব করে মানতারা আমার বিষ্ণুপ্রিয়া মণিপুরীগো, সাধু বাবার শিষ্যগো এবং গোবিন্দ বাড়ির সেবায়েত। তার জীবনী আলোচনা কিয়া নাইলতা? এতা পারা 3 দিনকার অধিবেশন আহানাত রূপার হিসাব, ইশালপা ডাকুলার এলা, এতা হাব্বি অইল। কিন্তু এরে সমাজ এহানাত যতগো পুলসিগা, হাব্বিতে মঞ্জুরি ভজনর কা গেসিগাতা নাই। হায়, তাইলে আমার ভজন তত্ত্ব সম্বন্ধে কিয়া আমার সমাজর বিজ্ঞ পণ্ডিত নেই অইলাতা? ডাহানির মতো যোগ্যতা কি রাধা মাধবে নেইগো? এ সমাজ এহানাত রিপ্রেজেন্ট করানির মতো মানু নেই অসিলাতা যে প্রকাশ্য সভাত আমার কোনো পণ্ডিত আগরে বার্তন দেনা নাইলতা? তাইলে সমাজ চালিতারা পণ্ডিত এতা মাটির লেহাত নেই অইলাতা? যে বেরুজাতর মানুরে আনিয়া রাধারানীর তত্ত্ব ব্যাখ্যা করবান। অথচ ত্রিপুরাতো বহু পণ্ডিত আসিলা নাই। আগরে তো সমাজে তো রিপ্রেজেন্ট করানি থকসিল নাই। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর কেন্দ্রীয় সভাপতি রথীন্দ্র বানার্জি উপেইত উপস্থিত, তারে কিয়া প্রকাশ্য সভাত নাঙহান পেয়া ধরানি নাইলতা? তা কি সমস্ত বাংলাদেশে শ্রেষ্ঠ ভাগবত পাঠক আগ যেগরে আমি চৈতন্য ভাগবত সংঘর সভাপতিও বুললাম। প্রকাশ্য সভাত যেবাকা বহিলা, উবাকা চৈতন্য ভাগবত সংঘ নামাতিয়াও বাংলাদেশের শ্রেষ্ঠ পাঠক বুলিয়া তারে বউয়া তারে লো কথা আহান দুহান মাতুইলেতে আহাসি মানু তাই মাতে পারতাই নাই যে জাত এহানাত মানু আসি বুলিয়া। জাত এহানাত মানু নেই উহান প্রতিপন্ন অইলতা না নাইলতা গিরি গিথানি? এ জাত এহানাত কৃষ্ণ কথা টটরা কুরা নেই। এ জাত এহানাত প্রকাশ্য সভার সভাপতি অকুরা নেই। ব্যক্তি আগর গোসানাতেই প্রকাশ্য সভার সভাপতি হাব্বি নাই। হায়, তে মহাসভাহানতে গণতান্ত্রিক পদ্ধতি লহে রাধা মাধব বুলিক, যেতাও বুলিক, হাবি চলতই নাই। মি এতা হাবি সমালোচনা না যাউরিগা। এবং ভজন কুটিরর সম্বন্ধে, সাধু বাবার সম্বন্ধে কোনো আলোচনা নাহান আমি চৈতন্য ভাগবত সংঘ সহ্য করে নারিয়ার। এবং গোবিন্দ বাড়িরে অনুপস্থিত করানি এহানও আমি চৈতন্য ভাগবত সংঘ সহ্য করে নোয়ারিয়ার। সমস্ত বিশ্বর বুকে চৈতন্য ভাগবত সংঘ চৈতন্য চরিতামৃত পাঠ করের, গীতা মহাযজ্ঞ প্রতাপগড়ে করের, ও মহাযজ্ঞত রাধা মাধবর মানুরও আমি বার্তন করিয়া পাঠ করবাসি। কিন্তু আমার বেলায় বিধর্মী, আমার বেলায় এ বিধর্মীর সাদে ব্যবহার করানি, যে রাধা মাধবর অধিবেশনে এতাপারা জাগ্রত চৈতন্য ভাগবত সংঘর কোনো নিমন্ত্রণ নেই অনি। যেগই সমগ্র বিশ্বর মাঝে ভারত বাংলা এক করিয়া ধর্ম প্রচার করিয়া থাইলেতে রাধা মাধবেতে না করের নাই। ধর্ম প্রচার করিয়া থাইলেতে চৈতন্য ভাগবত সংঘ হে করের তা নাই। পাঠক যদি থাইয়া থাইলেতে চৈতন্য ভাগবত সংঘ। গতিকে সমালোচনা করানি এহানে আমার স্বভাবহানাত পরিণত করেইতারা জাত এহান, এন্ডেঞ্জার জাত আহান, যেহান ধ্বংস অইতই হান, ধর্ম করতারা হাইহান। কিন্তু মঞ্জুরিগ কুঙ্গ, জয় জয় পুণ্ডরীকাক্ষ ব্রহ্মর্ষি বুলেইতারা। ব্রহ্মর্ষি উহান দ্বাপর যুগরহান, উহান উরে জগৎমোহন ওঝা সে নন্দকিশোররে কন্ডেম করানিকা নিকালাসি। ব্রহ্মর্ষি, রাজর্ষি, মহাসভাত এহান শব্দগ ইউজ করতারা, আর রাধা মাধব এহান ব্যবহার করতারা। ব্রহ্মর্ষি, রাজর্ষি তা দ্বাপর যুগর শব্দ। কলিযুগে বৈষ্ণব, কলিযুগে মঞ্জুরি, নরাধম, দাসানুদাস। ব্রহ্মর্ষি, রাজর্ষি শব্দগর লগে রাধারানী না থাইরি। কিয়াকা বুল্লে রাধারানী যেপি থাইরি পি নম্রতা থাইতই তা। নাহং ব্রাহ্মণ, ন ক্ষত্রিয়। চৈতন্য মহাপ্রভু শিক্ষাষ্টকমে কিতা বুলেইলতা? মি বামুনগ নাগই, মি ক্ষত্রিয় নাগই, মি অধমগ, রাধারানীর চরণে আশ্রিত বৈষ্ণবগ বুলেইলতা। ব্রহ্মর্ষি শব্দগ রাধা মাধবে ইউজ করানিহান অহংকার সৃষ্টি করানিহান। অহংকার যেপি থার উপি রাধা না থাইরি। হুদ্দা অন্তর্ধ্যানর মাঝে পতি অঙ্গে আবরণ, রাধায় অঙ্গে আবরণ, গোপী অঙ্গে আবরণ বুলতেই অন্তর্ধ্যানে কৃষ্ণ গেছেগা। গিরিগিথানি অন্যথা মনে না করবাং। আমি এতারে সাকসেসফুল সভা বুলে নোয়ারিয়ার, যেপেই জাতীয় চেতনা নেই। আজি আস্তা সমাজ এহানাত সাধু বাবার উৎসব করতারা, রাধা মাধব করতারা হাইহান। হাইহান রাধা মাধবর প্রেসিডেন্ট, সেক্রেটারি হাব্বি সাধু বাবার পথে আশ্রিত বৈষ্ণব। এতা আমি বৈষ্ণব থাইয়া সাধু বাবার মঞ্জুরি ভজনর গজে কোনো আলোচনা নাই এবং কোনো মানু আগরে আঙকরানি নাই যে সাধু বাবার পথে দীক্ষা লই, সাধু বাবার পথে আশ্রয় লই। রাধারানীর খুত্তল 350 দিলে রাধা না পিতারা। রাধারানীর খুত্তল 50 টাকা দিলে রাধা না পিতারা, এহান মাতানি থক। রাধারানীর খুত্তল দেনার আগে শুদ্ধ আচরণ করো, নাম লই বুলিয়া মাতে দেনা থকসিল। এসাদে কোনো আলোচনা না হুনলাং, যেহানর কা বুলিয়া আমি দুঃখ প্রকাশ করিয়ার গিরিগিথানি। অদূর ভবিষ্যতে বিসারা বিসারা যেসাদে ফান্ডর কা বুলিয়া আমি যেসাদে বিসারিয়ার, উসাদে বৈষ্ণব বিসারানির কা বুলিয়া রাধা মাধব আমারগ, রাধা মাধবর সেক্রেটারি, পাথারকান্দির হরেন্দ্র সিংহ মাস্টার, উগো মোর বপাক। এবং রাধা মাধবর দ্বিতীয় সেবাইয়া রামদাস দেববর্মা, উগো মোর বংশর মানু, উগো মোর গাঙরগ, মোর নালিবাড়ির। গতিকে আমার সমাজে হিনা আহান আছে, সমালোচনা আহান করলেই রাধা মাধব না করের। মহাসভারে সমালোচনা করলে মহাসভা না করের। সমালোচনা করানি উহান না করানি উহান নাগই। ভারতর পার্লামেন্টগত উবাইয়া সরকারগর বিরুদ্ধে টটরানি উহান আনপার্লামেন্টারিত না পড়ের। মানু আগত বিষ্ণুপ্রিয়া মণিপুরী জরম অইলেই ও মহাসভার সমালোচনা করে পারের। মহাসভা উহান সমগ্র সমাজর হান, রাধা মাধব উহান সমগ্র সমাজর হান। রাধা মাধবর সমালোচনা করলে রাধা মাধব বিরোধী নাইতারা। মহাসভার সমালোচনা করলে মহাসভার বিরোধী নাইতারা। আজিকার প্রসঙ্গে আমি আনলুহান এ কারণে জাত এহান হত্তুমৌ ধ্বংসর পথে সালসে জাত আহান, যে জাতহানাত আজি নন্দকিশোরর জন্মদিবস, মৃত্যু দিবস সমাজে হার না পিতারা। যেগই মহাসভাহান হংকরত আছে, সাধারণ কাণ্ডজ্ঞান আহানে মাতেরতা মহাসভাত থাইয়া মোর বিরোধী অইতে পারে। যদি সাহিত্য পরিষদর সভাপতির অনুষ্ঠান যদি মহাসভায় করে পারে যে অত্মনজার, নন্দকিশোররতা কিয়া না করতাইতা? সাহিত্য পরিষদর সভাপতিগরতা যদি করে পারতারা, তাইলে মহাসভার রেজিস্ট্রেশন করেসে নন্দকিশোররতা কিয়া না করতারাতা? এহান এন্ডেঞ্জার্ড জাতি আহানর এন্ডেঞ্জার্ড কাম। এবাকা নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসাম সরকারর রূপা আনের। তে সরকারি রূপা তাতে ট্যাক্স তে আমিও দেসি নাই। তার ব্যক্তিগত ফান্ডেত্ত যদি লক্ষিন্দরই শিবেন্দ্রই লেরিক নিকালতারা আমার কোনো প্রতিবাদ নেই, মথুরাই লেরিক নিকালে কোনো প্রতিবাদ নেই, কিন্তু সরকারি রূপা শহীদ সুদেষ্ণা রকত দেনার বিনিময়ে বিএমডিসি পেইলাং, চাকুরি পেইলাং, কর্পাস ফান্ড পেইলাং। কিন্তু এ কর্পাস ফান্ড এগ পাথারকান্দির মানুয়ে রকত দিয়া, পাথারকান্দির মানুয়ে নৈগ অন্ধ অইয়া, কর্পাস ফান্ড এগ লক্ষিন্দ্র তুমি পেইলাইও না, ওই শিবেন্দ্র লক্ষিন্দ্র গাছি। দিন আহান পাথারকান্দির ও রকত দেসি আন্দোলন গেছিলিগাতা বীণা সিংহ বীরেন্দ্রর জিলক। তোমার কাণ্ডজ্ঞান উহানে না মাতে যে কবি বীরেন্দ্র বুলতারা ওই কালান্তিক ডাকাতি নাটক আহান লেখেছিল। মানুর কথায় গরনা বাগিয়া লেরিক আহান লেখেছিল। যেগরে তুমি মহাসভার বিভিন্ন সভা সমিতিত আনেছিলাই। ওরে সংস্কৃতি সম্মেলনে আনিয়া ওরে ফ্ল্যাগ তুলেছিলাই। আজিকার দিনে কর্পাস ফান্ডেত্ত পাথারকান্দির লেখক আগর ইকরাহান যদি ছাপা দিলাই। আন্দোলনে অংশগ্রহণকারী বীরেন্দ্র সিংহ তা আন্দোলনে অংশগ্রহণ করেছিল। তার পরিবারও আর আন্দোলনে তার জিলক গুলিখানার অবস্থা আছিল। তুমি জগৎমোহন ওঝাই যে লেরিকহান লেখেছে, জগৎমোহন সংকলন লেখানির পরও দরবারিয়া লেরিক উতা সরকারি ফান্ডল ছাপিয়া সমাজে যে এন্ডেঞ্জার্ড জাতি আহানাত যে তুমি পরিণত করা যারাইগা। কমসে কম ক্রিয়েটিভ ওয়ার্ক বীরেন্দ্র লেরিক আহান লেখে দিলাইতে পাথারকান্দির মানুয়ে হারৌ ইলাং নাই। তোমারে আকরতারা বুলিয়াও তারে সাহিত্য গৌরব দরাই, তোমারে আকরতা, এতা কিতা? এতা এন্ডেঞ্জার্ড, ধ্বংস অইতাই জাতি আহানর পদক্ষেপ হিসাবে মাতুরিহান, তোমারে সমালোচনা করুরিহান নাগই। সাহিত্যর সংগঠন আগ অইয়া থাইলে মোর আচার আচরণ খাদ্য কিসাদে অনা লাগের, মোর চলন ধরন কিসাদে অনা লাগের, সরকারে মোরে বিশ্বাস করিয়া জাত এহার রিপ্রেজেন্ট কর বুলিয়া ফান্ড দিলে, সাহিত্য হার না পিতারা মানু কতগরেল দল করিয়া শহীদ সুদেষ্ণার শহীদ দিবস পালন করতারা দিন উহানরে বাসিয়া নিলাইগাতা এলানা সাদেনার ড্রামা করানির আর কোনো দিন আহান বাসেনার লাই তোমার লেরিক এতা ইনগ্যুরেশন করানির। শহীদ সুদেষ্ণার দিন উহানিতেই নাচে নাচে আহা হে তুমি অনুষ্ঠান কররাই। ও দিন উহান আমার প্রতাপগড়র নবলকিশোরর রামায়ণহান নিকালানিকা বুলিয়া পদক্ষেপ আহান নিলাইগাইস্তে গকিলার যে গুলি খাসে সৌ আর হইলিস। ঔদিন উহান তুমি আমার সুদেষ্ণারে মুঙ্গানাত দিয়া প্রতাপগড়রে অপমান কররাই। আমি প্রতাপগড়বাসী উহান সহ্য করিয়া হার নাপেইতারা সরল সিধা জাগার মানু বুলিয়া। শহীদ দিবস তুমি পালন করতে গেলেগা প্রতাপগড়বাসীর অনুমতি নেনা থকসিল, প্রতাপগড়র শহীদ পরিবারর অনুমতি নেনা থকসিল। এন্ডেঞ্জার্ড জাতিহান, যেহানে গুলি করতারা উতারে দাম নারতারা, গুলি খেইতারা উতারে দাম নারতারা। আজি শহীদ সুদেষ্ণারেলো যে অপমান কার্যসূচি যেতা নিতারাগা, তা শহীদ সুদেষ্ণারতা কিত্তাও নাইতই, নন্দকিশোররতা কিত্তাও নাইতই। 1968 ইংরেজিতে বিষ্ণুপ্রিয়া মণিপুরী নাঙহান লেপ করিয়া কালীপ্রসাদে পিএইচডি করল, তার বিরুদ্ধে সরকারি ফান্ড, মানু আর উঠিয়া পড়িয়া সময় নষ্ট করিয়া যে জীবন কাটিতারা, বিনিময়ে সাহিত্যর গৌরব যদি বুলিয়ার ব্রজেন্দ্ররে বাদ দিয়া সাহিত্যর গৌরব করে, ব্রজেন্দ্র সংকলন নিকালানার লাই নাই। ক্ষতিহান কারহান? বিষ্ণুপ্রিয়া মণিপুরীরতাহে ক্ষতি অতা নাই। হার নাপেয়া তোর সভা উতাত আইতারা। এগদে বার্তন দিলেও, এগদে খানি ইজ্জতহান নেইলে তোর উগদে আইতাই, এগদে আইলে হগদে আইতাই, কত করেলো যে নাটক করিয়া। তা না প্রিন্সিপালর মানু, কালি তোর উপরে ক্ষমতাহান খানি না পেলে বারো আমার এগদে আইতাই, বারো এগদে না পেলে হগদে যিতাইগা, বারো বাটি মানু, কত করেলো। আটানি যে, তারপরে শিক্ষিত মানু আকতারে এমন পজিশন আহানাত গিয়া উবা করলাই যে তা মহাদেবর নান্দি বিন্দি টাইপ কতগলো যে আমি সাহিত্য উন্নতি করতাঙাই, তা করতাঙাই বুলিয়া। গতিকে জাত এহান এন্ডেঞ্জার্ড জাতি আহান। এহান একেবারে হাইয়ারি, দুঃখ করিয়া লাভ নেই। এন্ডেঞ্জার্ড জাতি আহান। মিতে যেদিন ভাগবত সংঘর, চৈতন্য ভাগবত সংঘত্ত যেদিন গীতা মহাযজ্ঞ করলু দিন উহানতে পুরা লেপইলু, এ জাত এহান ধ্বংস অইতই এহান। কিয়া? বুলে ফুলাগো, ফলাগো, কাত করিয়া গীতা আনাত আয়া দেইগা বুলতে কুনোগো 149 শিক্ষকে মোরে 1500 টাকা দিলা। এ মোর বাবার সম্পত্তিলো কর্ম করলু হান। এহান শহীদ সুদেষ্ণার 8 দিনকার যজ্ঞ করতে কত রূপালা আমি দেখলু, কত সমাজসেবী দেখলু, গীতা আনাতও শহীদগরাংতও দলাদলি করতারা। এবং বিশ্বজিতর উহানাত আটকানির কাগে হিগাতা। মানস আছে হানতে আমি আহে নারিয়ার। আরে মানস আছে হানতে মানসেতে গীতা পাঠ করাতে আহেতা না, গীতা মহাযজ্ঞ করাতে আহেতা না। অমাটিক মোর ব্যক্তিত্ব এহান অমাটিক জবর অইলতা যে মোর কারণে গীতা পাঠ না হুনতাই, মোর কারণে গীতা মহাযজ্ঞ উপস্থিত নাইতাই। এতে মি করেসু ভুলহানতে কুংহান? গীতা মহাযজ্ঞ করানি উহান ভুলহান? না অন্যায় করতারা উতার অন্যায় কথা উহানি মাতে দেনা উহান ভুলহান? উহান যদি ভুলহান অইয়া থার, তাইলে তো এন্ডেঞ্জার্ড জাতি আহান এতে হাইতা টটরার উপরে না করানি উহান এন্ডেঞ্জার্ড জাতির লক্ষণ আহান। এন্ডেঞ্জার্ড জাতিহান এহান গিরিগিথানি। আজি গীতা মহাযজ্ঞ বুলিল যজ্ঞ আগ। আজি 8-9 দিনকার বান্দারা জুতে দিয়া 18 লেরিকুলারে দহিনা করানি বুলিলে। গিরিগিথানি, 149গো শিক্ষক, যেতা সুদেষ্ণার রকতর বিনিময়ে, যেতাই চাকুরি পেইলা, মোরে টোটাল দেহিতা 1500 টাকা, গিরিগিথানি। মি হিসাবে আনতে কারণে কোনো কোনো ওই মনে করতে পারে লক্ষ লক্ষ রূপা মানসে পেয়া, এতাত্ত রূপা মাই খেয়া, সমাজর কাম বরি গুরিয়া আটেকুরা দলান থাইতে পারে, হিসাবহান নাতলে মতা নারার। এতার মাঝে একমাত্র স্বয়ং ভগবান আয়া উদয় অইলগাতা। কিয়া? বুলে, মোর কাম উহান সঠিকহান এবং সুদেষ্ণার পরিবার পরম শান্তি পেইলা, প্রতাপগড়বাসী শান্তি পেইলা। যদিও বিভিন্ন জাগাত তো সুদেষ্ণার শহীদ দিবস বুলিয়া আমারে অপমান করতারা হাইহান, অপমানর হাদিগত আমি শান্তি আহান পেইলাং গীতা মহাযজ্ঞ করে দিয়া সুদেষ্ণা নি। এহানি মোর প্রাপ্তিহান। তো প্রতাপগড়বাসী যে কতিহান বুক ডাঙর, প্রতাপগড়বাসী যে কারাংতো চান্দা না মাগিয়া, কারাংতো ভিক্ষা না মাগিয়া করে পারতারা উহান বিশ্বর বুকে প্রতাপগড়বাসী দেখাইলা। যেহানকা বুলিয়া আস্তা প্রতাপগড়বাসী নাইলেও, প্রতাপগড়বাসীর পক্ষে মি পল্লাই নাঙহান ধরুরিতা সুভাষ সিংহ গিরক। যেগই সমগ্র সমাজহান বান্দারা হইতো বুলি আস্তা মালঠেপগ ফুত্তেইল বরেইল। কয় হাজার রূপা গেলগা। মোর কর্মহানাত হারপেইলু, নাই নাই বুলু প্রায় 20,000 রূপাতে গিয়া থাইব। সুদেষ্ণার বিনিময়ে কারো সাহায্য না চেয়া, যেতা আমার বনবীর দাই যে স্টেপহান নিলগা, তাহলে আরদুয়নে 16, 1,60,000 হুদ্দা বান্দারাত মি ধরেইলু। সমাজেত্ত আমি হাব্বি যোগ দিলে আমি পেয়ারগাতা 20,000-এরত্ত তলে। মনে অর 20,000-র ভিতরেও, 30 নাগই। তাহলে বান্দারাত আমারতা এক্সপেন্ডিচার অইলতা 9 দুগুণে 18, 1,80,000। অন্যান্য খরচ হাবি যোগ দিলে 2000, তো 2 লাখ। এ 2 লাখে 149 শিক্ষকে হুদ্দা হিঙ্গালাত্ত মি পাসিলুতা 500 টাকা, প্রতাপগড়েত্ত পাহুতা 1000 টাকা, দুগো মানুরাং। অন্যান্য শিক্ষক যেতা আছি, উতারে মি বদনাম না করুরি। যেহেতু কচুবাড়িত প্রমোদিনীদি যেগো গুলি খাসিলি, তেইর নেতৃত্বে দেবু গাছি, অমিত গাছি, সুদেষ্ণার বনক, তানু যে করিয়া গেলাগা রমা আছি, কিতা আছি, হাব্বিরে মি বদনাম না করুরি। কাটাবাড়িত ভাষা শিক্ষিকা, আমার মণ্ডল প্রেসিডেন্ট মণিকর গৃহিণীগ, তেই আয়া মোরে 500 টাকালো দহিনা করলো লেরিকে। ভাষা শিক্ষিকা। এবং এরে যে সমাজে যে চিত্রগ, এ চিত্রগত আমার যেভাবে জনসমর্থন, যেভাবে মানু আনা থকসিল, যেভাবে সুদেষ্ণারেলো জাগরণ করানি থকসিল, এহানাত আমি হারপিলাং, দেখলাং যে আমার সমাজ দল করানিহান অইলে গীতাও না করতাই, দল করানিহান অইলে কৃষ্ণও না করতাই, সুদেষ্ণাও না করতাই, দলে বড়। দলায় নমো নমঃ। মোর দলগ অইলে ও মহাকালী প্রসাদ অইলেও না করতাই, মহানন্দ কিশোর অইলেও না করতাই। গতিকে এবাকার যে চিত্রগত, আমি সমাজে যে চিত্রগ এবাকা যেগো আহিল, এগত সমাজর কন্ট্রিবিউশন যেতা করেছি তা হাব্বি আধারে থানা। এ ভাষাহানরকা বুলিয়া জীবন দান করেছে কিসাদে করলে অনিল রাজকুমাররে বটিয়া থনা। কিসাদে করলে আন্দোলনর ইতিহাস উহানরে বটা দেনা, উহানরে বটিতে গেলেগা আরাক শহীদ লিস্ট আহান করিয়া আনিয়া শহীদ সুদেষ্ণার শহীদ দিবসে উহানত যে শহীদ সুদেষ্ণার আলাদা মর্যাদা আহান দেনা থকর, উহানাত্ত কিসাদে বঞ্চিত করানি। এবং অনিল রাজকুমারর নেতৃত্ব উহানরে কিসাদে কন্ডেম করানি। গিরিগিথানি, আজি দীর্ঘদিন যাবৎ সমাজে যেতাই লিডারশিপ করিয়া, অধিবেশন করিয়া, আজি মামুলি সেন্ট্রাল ওবিসির রিজলিউশন এহান পেয়া যেতা আনে নারলা, যেতাই শহীদ সুদেষ্ণার আত্মবলিদানরে মুঙ্গানাত দিয়া আয়া এক অনা নুয়ারলাগা। আমি তে হাব্বিরে ডাহাসিলাং নাই। আমি কোনো মহাসভা, সাহিত্য সভা বিচার না করে ডাহাসিলাং, কিন্তু মানু না গেলাগা। এবাকা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ এন্ডেঞ্জার জাতি এহানরে রক্ষা করানিকা ভগবান শ্রীকৃষ্ণ ছাড়া আর পৃথিবীর কোনোগই রক্ষা করে নুয়ারতাই। কৌরব দল এহান যেবাকা বংশহান ধ্বংস করানির পুরা পদক্ষেপ হাবি স্টেপ নিয়া হদিলাগা। দ্রৌপদীর বস্ত্রহরণ, কালীপ্রসাদরে বানান বাগাইলা উহান দ্রৌপদী বস্ত্রহরণর কাকেইয়াহান। নন্দকিশোররে জুতা উড়িলা উহান দ্রৌপদী বস্ত্রহরণর কাকেইয়াহান। শহীদ সুদেষ্ণার আন্দোলনহানরে আধারে থইয়া আটানি উহান বস্ত্রহরণর কাকেইয়াহান। এরে বস্ত্রহরণর সময়তে মানু নিয়াম অইয়া থাইতারা, যে কারণে আমার সমাজে যেতারে আমি নিয়াম করে দিয়ার, এতা হাব্বিরকা বেদনা করানিকা জনাগ্য কৌরব এবং পাণ্ডব তুলে আসিলগ ভগবান শ্রীকৃষ্ণর মারূপ অর্জুন। গতিকে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ অর্জুন রূপে আমি বেদনা করানি ছালইলাংতা ভগবান শ্রীকৃষ্ণর চরণে গাণ্ডীবহান তুলিয়া। তুলেছিলাং গাণ্ডীব এহান আমারাং ফেইল মারল। ফেইল মারিয়া আমি নুয়া স্টেপ আহান নিলাঙ্গা কুংহান, আন্দোলনে আমি ছালইলাং। এবাকার আন্দোলন এহান কারো ক্ষতি করানির আন্দোলন আর নাগই, ভগবান শ্রীগোবিন্দর চরণে বিলাপ, অর্জুন বিষাদ যোগ আরম্ভ অইলতা। ওয়ালো পৌরুকার দিন ওয়ান একাদশী দিনহান, একাদশীর বৈষ্ণব মেহেরপুরে, ভগতপুর বুলতারা গাঙ ওয়ানাত, একাদশীর বৈষ্ণব পুলইতাই। এবং চৈতন্য ভাগবত সংঘ একাদশীর বৈষ্ণবর মুঙ্গানাত শপথ লইয়া, গভর্নমেন্টরে মেমোরেন্ডাম দিয়া, আমি অর্জুন বিষাদ যোগ আরম্ভ করতাম। গিরিগিথানি, লেরিকুলার আন্দোলন আর এখনকারে বৈষ্ণবর আন্দোলন। রামদেউজি যদি মুঙেরাত নাইলইস, বেনারসে যদি বৈষ্ণব ধর্ম সম্মেলন যদি নরেন্দ্র মোদী না করলইস, আজি ভারতবর্ষে নরেন্দ্র মোদী রাজত্বহান নাও আইলইস। আজিকার যেহান নরেন্দ্র মোদী যে রাষ্ট্রগ চালানি যে ক্ষমতাহান পেইল গিরিগিথানিহান বিজেপির ক্ষমতাহান নাগই। বিজেপি দল উহান যেহেতু পলিটিক্যাল পার্টিহান হিসাবে তা শাসন করতে পারে, কিন্তু এহানর পিছনে আহিলাতা ভারতবর্ষের সনাতন ধর্মের ধর্মগুরু হাব্বি। বেনারসে যে ধর্ম সম্মেলনহান ডাক দেছিল নরেন্দ্র মোদী, ও ধর্ম সম্মেলনে মুনি ঋষি যোগী ঋষি আশীর্বাদ দেছিল আর ভারতবর্ষের রাজত্বহানাত নরেন্দ্র মোদী আহিলতা। উসাদে সমাজ এগদে কাকিহান কারলে এগদে আমারতা ফিলোসফির অভাব, এগদে প্রত্যেকে আমার অভাব। কদিন সমালোচনা করিয়া কাটি নাই। আমি কারো সমালোচনা করিয়ার আর নাগই। আজিকার দিনে আমারতা বিলাপ করানি ছাড়া আমারতা গতি নেই। বিলাপহান 23 মে, যেহেতু আন্দোলন আহান করতে গেলেগা সময় আহান সরকাররে দেনা লাগে। আমি 25 মার্চ ধর্ম সম্মেলনের মাধ্যমে মেহেরপুরেত্ত আমার যাত্রাহান আরম্ভ হইতই। যত ইসালপা ডাকুলা, নাম বাবক, কুনার বাবক, খমফাম ফাম, এতা হাব্বি আক্রম আমি আন্দোলনে লামিক। আন্দোলনে লামলে, সংস্কৃতিহানলো আন্দোলনে লামলে, এবাকার সরকারেগ সংস্কৃতি বানা পারগ, ধর্ম বানা পারগ। এবং ধর্মহানরে মুঙহানাত দিয়া আগবাড়লে সরকারে আমার আর আইন কানুন হাব্বি উড়িয়া দিত। এবাকার সরকারেগ মাটি আইন কানুন মানের গুণাগ। যেহান মনেইল উহান তা করে পারে। গতিকে যতগ মানু ধর্মর পথে আসি, এতদিনে আর মাল্টেপে লেরিক হুনলাং, গীতা ভাগবত হাব্বি কলাং, সমাজর কাক্রম লেরিক হুনতাঙাই শিলচর শহরগত। হাজার হাজার শ্রোতা পুলনি লাগে, নামসা পিদিয়া, ফেইচম পিদিয়া। 18গ লেরিক উলাই লেরিক দিতাই। মিডিয়া যেতা আসিতা আইতাই, টিভিত আমার ভাষাহান দাবি করিয়া কাকরতাঙাইতা নাগই, অনশন করিয়া টিভিত ভাষাহান কাকরতাঙাইগ। কয়দিন গাঙেদে লেরিক দিতাঙাইতা, টিভিত দিতাঙাইগ এখন। টিভি চ্যানেল হাব্বি এলাম তাই গাও, আমার ঠারলো লেরিক, আমার ঠারলো হাবিতা চলতই। এহান তাই সমগ্র বিশ্বর বুকে আমার ভাষাহান ফৌকরানি রাস্তাগ। আমি যে ধর্মপ্রাণ জাতিহান উহান ফৌকরানি রাস্তাগ। এরে রাস্তাগলো নরেন্দ্র মোদী কাম করের। ভারত আবার জগত সেবায় শ্রেষ্ঠ আসন লবে। বিষ্ণুপ্রিয়া মণিপুরী আবার ধর্ম সভায় শ্রেষ্ঠ আসন লবে। আমি অন্য কোনো কিছুলো বিশ্বর বুকে আমি গিয়া নারতাঙাই, একমাত্র আমার গীতাহানলো, আমার রাসলীলাহানলো, আমার ইসালপা ডাকুলা সংস্কৃতিহানলো আমি জানা পারতাঙাই। বিশ্বর মানুরে আমি বুঝা দেনা যে আমি গৌড়ীয় বৈষ্ণব। বিশ্বর মানুরে বুঝা দেনা যে আমি গীতাহান ছাড়া চলে নারিয়ার। এতদিনকার আন্দোলন এহান সরকাররাং অর্থনৈতিক আন্দোলন করলাং, এবাকার এহান ধর্মযুদ্ধ আন্দোলন। মণিপুরর বর্তমান পরিস্থিতি ধর্ম সংকট এহানাত বিষ্ণুপ্রিয়া মণিপুরীরে এস্টাবলিশ করলে মণিপুরর সমস্যাহানর সমাধান হইতই বুলিয়া সরকাররে বুঝা দেনা। কারণ মণিপুরে যেতা বিষ্ণুপ্রিয়া মণিপুরী আসিতা আর্য, আমার সংস্কৃতি চিন্তা করিয়া আহিতে কথাহান সরকাররে বুঝিতে গেলেগা আমারতা আন্দোলন গীতা ভাগবতর মাধ্যমে ধর্মপ্রাণ মানু বৈঠকে না গেলেগা। গিরিগিথানি, ধর্মলো চলের সরকার আগর লগে রাজনীতির মানু মুঙে দিয়া এ সরকার আগরলাংতো দাবি দাওয়া আদায় করে নারতি। এ সরকার আগরলাংতো দাবি দাওয়া আদায় করতে গেলে বৈষ্ণব জানা লাগতই। সংস্কৃত শ্লোক দিতারা মানু জানা লাগতই। গীতাহান অনর্গল পারতারাতা জানা লাগতই। গতিকে আমারে সময়হান দেই। আমি ব্রহ্মর্ষি, রাজর্ষি মহাসভারাং মাতিয়ারতা যে আমি ব্রহ্মর্ষি নাগই, রাজর্ষি নাগই, আমি কলিযুগর অধম, দাসানুদাস, আমি সংস্কারে বিশ্বাসী, বিয়া শাদিতে আমি সমাজ মানিয়া করিয়ারতা, খানা পেনাও সমাজ মানিয়া চলিয়ারতা, আমি সমাজর নিয়ম নীতির ভিতরে আসিয়া তারাং আক্রম সমাজর দায়িত্বহান দিয়া দেই, আমি সমাজহান সংস্কৃতিহানও ঠিক করে দেই। আপাতত তোমার ফ্যামিলি প্রবলেমে পড়িয়া তুমি পদবী দখল করেছ, তাই কিতা হবে? কিন্তু তোমার পরিবার, তোমার স্ট্যাটাস, মান ইজ্জত চিন্তা করানিকা বুলিয়া সমাজহান জলাঞ্জলি না দানি। তুমি ব্যাকডোরে থাই। অমুক উগো প্রেসিডেন্টগো অসে, উগো জিলক উগো বাঙালিরাং গেসেগা, অমুক উগো অমুক অসে, উগো এসাদে অসে। দায়িত্ব আহান থার হানতে, ইজ্জত আহান থার, সমাজে মান্যতা আহান থানাকা থাই তোমার পদবীলো তুমি। আমারতা পদবী না লাগে। একমাত্র চৈতন্য ভাগবত সংঘর ভক্তলো আমি আগুইতাঙাই, কিন্তু আমারে বিরোধিতা না করবাং। কারণ বিরোধিতা করলে এন্ডেঞ্জার্ড জাতি আহান চিন্তা করানির অন্য কোনো রাস্তা নেই। ওয়ালো অর্জুনে কৃষ্ণরে হমাদেসে উপেইত হাব্বি সাইলেন্ট থাইলাতা। যুধিষ্ঠিরেও ডিস্টার্ব না করেসে, ভীমও ডিস্টার্ব না করেসে। এবাকা তোমার কাম লমইল। এবাকার সরকারে ইংলিশলো টটরলেও না অইতই, কোনো তারাও নাইতে এগো সংস্কৃতলো টটরলে অইতইগ। এগো ধর্মর য়ারি দিলে হুনতইগ, অন্য য়ারি না হুনতই। ওয়ালা ধর্মযুদ্ধহান আমি ডাক দিলাং। রাধা মাধব সেবা পূজা কমিটি, তুমি আন্দোলনে আহানারলো, হাব্বি আমার সমাজর মানু হানতে মানসিকতালো আমি আশীর্বাদ আহান পানা মনিয়ার, মহাসভারাংতো আশীর্বাদ পানা মনিয়ার, সাহিত্য সভা আমারে সমর্থন করলেনি মহাসভায় খারাপ পেইতাই বুলিয়া আমার সাহিত্য সভাও সাইলেন্ট থাইতারা। কারণ সাহিত্য সভা আগতে শিক্ষিত মানু, ভদ্রলোকর সভাহান হানতে আমিতে কোনো সময় অভদ্র ইয়াও টটরা বেলিয়ার হানতে আমারে খানি নুইও না পেইতারা। ভদ্রলোকে তাও আমারে যাহাতে সমর্থন আহান করে দিলে আমি মহাসভা, সাহিত্য সভা, হাব্বির সমর্থনে জাতি গঠনে আমি আগবাড়ে পারিয়ার। গিরিগিথানি, মি আহেসিলু তাই যে কোনো কর্ম আহান করলে ধন সম্পদর প্রয়োজন পড়ে। হাইহান আমি আন্দোলনে লামতাঙাই, কিন্তু আমারে ধন দেকুরা আগৌ নেই। অনিল রাজকুমারে কুকিজ হাবি আন্দোলন করেসেগ, নির্মল দাস তা রাতিহান কুকিজ হাবেসেগ। আমি হুকানা চিরা রাতিহান চাবিয়া না ঘুমজিয়া আমি আন্দোলন করেসিগ। আন্দোলনে মি সক্রিয় আসিলুগ। আমারাং ধন নেই অসে, আন্দোলনে আমারে রূপা দেকুরা নেই গিরিগিথানি। যেতা যেতা আমি জামিরালার মানু, কচুবাড়ির মানু, যেতা বিন্ধা হরিগের মালঠেপে মিটিং করলাং। রাতিহান আমারতা থানা লাগের, হুকানা চিরা নির্মল দাসে আমি চাবিয়া আন্দোলন করেসিতা। মহাযজ্ঞ করতেও সেই অবস্থাহান, পয়সা দেকুরা নেই। কতগো হৃদয়বান মানু, কতগো আমারে দেসি তার মহাসভারতাও আসি, আমার বন্ধু বান্ধবও আসি, কতগো হাব্বে মিলিয়া নিয়াম অইলে আস্তা বিক্রমপুরেত্ত আমি পাহিতা 1000, 2000, শিবগোপাল এবং সুবলদা। নাঙ এতা মাতাত গেলেগা এরিয়ার মানুরতাও লাজ আহান পেইতারা, মাতানি থক নেই। কৈলাসহরর সমস্ত ত্রিপুরাত্ত আমি পাহিতা মাত্র 2.5, 3500। হিঙ্গালাত্ত পাহিতা 1000। আন্দোলন করতেও সেই অবস্থাহান অইতই। হৃদয়বান মানু নেইহান নাগই। আমি যে এবাকা কনফারেন্স করলাং, উপিতু আমারে ধন দেসি। আমি মাতিয়ারহানে বিভিন্ন জাগাত আমার মেম্বারশিপ যেতা আছে, 200 টাকি মেম্বারশিপ যেতা আছে, তা হাব্বিয়ে মেম্বারশিপ পানি লই। পয়সা মানুরাংতো মাগানি নাও লাগতই। এবাকা বিয়া আস্তা 200 টাকি মেম্বারশিপর ভিতরে মোরাতে মাত্র নিয়াম অইলে 30গো, হিঙ্গালাত্ত আহেসে আরাক 40গো, 70গো মেম্বার। তাইলে আমারতা ফান্ড পজিশন কিসাদে হংকরতাম, এতা মেম্বারশিপ নেই। তো মেম্বারশিপ এহান হাব্বিয়ানে ড্রাইভ দেক। আর আন্দোলনর মধ্য দিয়া আমি মানুরাং ফৌগা। সমাজ জাগরণ, এবাকার পরিস্থিতি এহানাত সমাজর অন্য কোনো সংগঠন মানুয়ে বিশ্বাস করানি হিনপেইতারা। কারণ কোনো সংগঠনে হিসাব নারতারা। হিসাব নারতারা, সভা আহান করলা, যে কোনো আহান করলা, হিসাব নিকাশ নেই, যার কারণে মানে পয়সা দিতে ডরিতারা। ইমে রূপালা কতগো পদবী পাসি, যেতাতা পারিবারিক সমস্যা আছে, তাই ধন দিয়া পদবী রক্ষা করানিকা বুলিয়া সমাজহান চালাসি। এবং কর্পাস ফান্ডর যেতা রূপা আছে, উতালো কোনো মতে নিজর মানু কতগো লেরিক ছাপিয়া বৃহত্তর সাহিত্যহান ডেভেলপ অনার মানসিকতাহান আগদে তো দিয়া। বাসি ধনে আনিল দলহান কিসাদে বাড়িতাং বুলিয়া। এ মানসিকতালো, অসাহিত্যিক মানসিকতালো সাহিত্য চলের। এসাদে অবস্থাত আমি যদি ধর্মীয় মানু যদি আকনা বাড়িয়া, উতাইলে আমারতা অদূর ভবিষ্যতে জাত এহান এন্ডেঞ্জার্ড জাতিহান বুলেসি উহান হাইহান, এহান এন্ডেঞ্জার্ড অইতে। এবাকাই আন্দোলনর অভিজ্ঞতা যেতা আসি, অনিল রাজকুমার, তার সঙ্গী যেতা আসি, হাবির নাং মি না মাতুরি। আন্দোলন করতে গেলে আন্দোলনর অভিজ্ঞতা মানু লাগে। হাব্বিরে আমি লগে থইয়া আকখুরুম সমাজর সমস্যাতা হাব্বি সমাধান করিক এবং বিশ্বর বুকে জাতহানরে প্রতিষ্ঠা করিক। গিরিগিথানি, আজিকার দিনে যে যে মানুয়ে মোরে খানি মানি দন দেছিলা, তানুর নাঙ উহানি খানি আহান, আগ দুগর নাঙ বিনা মাতলে শান্তি না পেইতৌ, যেহেতু মোরাং নিয়াম পয়সা গুনা দেছে, খাতাত লেখানিও প্রয়োজন নেই। আমি এহান দেউরিতে কারণে অনেকেই মনে করতে পারে নাই, লাখ লাখ রূপা লইয়া গই মহাযজ্ঞ করেরগ, লাখ লাখ রূপা পানার কা আন্দোলন করেরগ বুলতে। গিরিগিথানি, পইলাই মাতে দিলু। দেবেনে রূপা নাদলে মহাসভা নেই, মি দেবেনর মিটিং করিয়া হারপাসু। এ সমাজে এহান পয়সা দেখুরানি খুব কম, বিবেকবান মানুর সংখ্যা নিয়াম পারা কম। তাই আমার আগরতলাত্ত প্রহ্লাদ সিংহ গিরক, যে গিরকগই এ মহাযজ্ঞগত 9000 রূপা কালেকশন করিয়া মোরে দেছি। পইলাই মি তার নাঙহান নিংসিংউরি। তৎসঙ্গে আমার আগরতলার পদ্মমোহন দা, ব্রজগোপাল দা এবং মধুমঙ্গল। পদ্মমোহন দাই 2000, ব্রজগোপাল দাই 1000, মধুমঙ্গলে 500। তানুরে মি আজিকার দিনে ধন্যবাদ জানাউরি, কারণ গিরিগিথানি হিসাবহান থইবাং, ধর্মনগরেত্ত ত্রিপুরাত্ত মি পাহুতা, 2 আর 1-এ 3, 3 আর 5, 3500 গিরিগিথানি। অনেকেই মনে করতে পারে ত্রিপুরাত্ত হবায় আর ঢেরি ঢেরি রূপা আহিল বুলিয়া। আমার সমাজে হবা কামো রূপা নাদতারা, কিত্তাও নাদতারা, রূপা নিয়াম বানা পেইতারা। সমস্ত হিঙ্গালাত মাত্র 500, ওগো টিচার আগো, ও তার ঘরে গেছিলু, আলো দিলগ। লমইল। হিঙ্গালার হিসাবহান। বারোমণি শূন্য। কারণ বারোমণি আগে মোরে দেছিলা। সমস্ত শিলচরে, হিঙ্গালাত ব্রজগোপাল 2000, 2500। লমইল। হিসাবহান থইবাং গিরিগিথানি, ত্রিপুরাত 3500, হিঙ্গালাত 2500। পাথারকান্দিতে মোরাতে পাহুতা 1000, মাস্টারনি দুগো, মাস্টারনি দুগো, আরতা মি না পাসু। তবে পাথারকান্দি যেতা খরচ করলা, ওতা প্রচণ্ড খরচ করলা। সুভাষ, বনমালী, বনবিদা, বিশ্বজিৎ, সঞ্জু, জন্টুদা, নবকুমার দা, কাটাবাড়ির শম্ভু কাকা, মাধব দা গাছি, অরুণ গাছি যেতা করলা, এতাত মোর কন্ট্রিবিউশন নেই। হাব্বি তানু খানা পেনা, হাব্বি তানু করে ইতা। দহিনার বেলায় মি খানি সাহায্য করেসু। শিলচরেত্ত প্রভাসকান্তি দা পইলা 1000 দেছিল, পিছেদে 1000, 2000। রুনু রাজকুমার 1000। শিলচরেত্ত 3000। বিক্রমপুরেত্ত সুবল দা 1000, শিবগোপাল 1000, 2000। গৌহাটি শূন্য। আর কোনো জাগাত্ত পয়সা না আছে। শ্রীকান্তে মোরে 500 টাকা দেছিল, 1000 দেনার কা মাতেছিল, মি 500 দে বুলু। ইনুয়ারা পানিল হিম পারগ বুলিয়া। এহান ইলতাই আমার সমাজর কালেকশনর চিত্র। গীতা মহাযজ্ঞ, শহীদ সুদেষ্ণারে কতি বানা পেইতারা, গীতাহান কতি বানা পেইতারা এবং সমাজহান কতি বানা পেইতারা ওহানর চিত্র এগো। এরে চিত্রগল আমি কামে লামেইতা। তা অদূর ভবিষ্যতেও আমি এ চিত্রগলই কাম করে দিতাঙাই আগো। না আমারাং ধন দেকুরা নেই, জনসমর্থন যেহানি পারিয়ার ওহানিলো আহ দিতাঙাই। কিন্তু কামতে করানি লাগতই। কারণ ধনালা মানু তাতে আমার কাদাত নাউচে পইতাই, কিয়া বুললে উতার তা ফ্যামিলি প্রবলেম আছে। ও প্রবলেম উতা আমি না করিয়ার হানতে আমারে পয়সা দেনারও প্রশ্ন নাহে। আমারে ইয়া করলে মহাবিপদ। গতিকে ইয়া করতারা উপেই দন দিতাই, উপেই গিয়া সভাপতি ইতাই, উপেই কাম করতাই, হানতে আমার এপেইতে প্রিন্সিপালর যেতা মানু, উতা ছাড়া তো অন্যতা ফাম নেই নাই। এতা ধর্মীয় সংগঠনগো। ধর্ম ছাড়া অন্য ইয়ারিতে ফিত নাও চলে। গতিকে ধর্মপথে আটতারাও তাতে পঞ্চপাণ্ডব, পঞ্চপাণ্ডব তে ভিখারি নাই, সন্ন্যাসী নাই, অত্যাচারী নাই। গতিকে অত্যাচারী এহানরে সহ্য করিয়া সমাজর কাম করানি, এন্ডেঞ্জার জাতি এহানর কাম করানি গিরিগিথানি। মোর সক্রিয় কর্মী যেতা, উতা হাব্বিরে মি অনুরোধ করুরিহান, যাতে আমার বিক্রমপুরর বাসুদেব, ব্রজসোনা, আমার মনপুরর দাদা গাছি, হেমবাবু দা গাছি, আনন্দ দা গাছি, আমার সুবল দা গাছি, বিক্রমপুর না জাগিলে সমাজ জাগিবে না। মি তীর্থহান বুলুরি জাগাহান বিক্রমপুর, সাধু বাবারে লই আমার আদর্শহান। তো বিক্রমপুরে যাহাতে আমার তাত মেইন যাত্রা, প্রতাপগড়, বিক্রমপুর। পাথারকান্দি জাগলে, বিক্রমপুর জাগলে, আগদে পুণ্ডরীকাক্ষ, সুদেষ্ণা, আর এক আগদে সাধু বাবা। এরে, বারোমুনি বিভিন্ন জাগার হাব্বি সজাগ অইয়া, এ ধর্মযুদ্ধ এহানাত কাকেই কারানি, আমার মুঙহানাত সাধু ঠাকুর আছে, পুণ্ডরীকাক্ষ ইগা আছে, গোকুলানন্দ গীতিস্বামী আছে, শহীদ সুদেষ্ণা আছে। আমি আন্দোলনে লামলাং, এহান সেন্ট্রাল OBC নাপাসি পেয়া, এহান আমার তার দাবি দাওয়া আদায় নাসে পেয়া আন্দোলন এহান চলতে থাইতই। এবং সেইতাঙাই কুঙগ বিরোধিতা করতারা। অতএব বিরোধিতা করতারা তার লগে আমার কোনো দরবার নেই, ঔহান ভগবান শ্রীকৃষ্ণই বিচার করতই, সাধু বাবাই বিচার করতই। এহান মাতিয়া হাবির চরণে ভক্তি কাত করুরি এবং সৎকর্ম করতে অনেক যুদ্ধ মোকাবিলা করে করানি লাগে। তাই যেতা যেতাই এ সভাহান চালিয়া যিতেগা, মহাযজ্ঞ চালিয়া যিতেগা, আমার জন্টু দা গাছি, নবদা আছি, বিভিন্ন মানু, সঞ্জু আছি, যেতা ত্যাগ স্বীকার করলা আমার মনীন্দ্র গাছি। এ শক্তিহান প্রতাপগড়ে যদি আমার তা থার, আমার গুরুদেব রাধারমণ বানার্জি, যেগর আশীর্বাদে আমি ডাঙর আছি, যেগর আশীর্বাদে আমি কাম করিয়ার, তার সভাহান যেহান অইতই বানাত 500 মানু ভান্ডারাখানার দায়িত্বহান আমার গুরুভাই আগরাং দিতাঙাই। গতিকে পয়সার কা ডর না পেইবাং, পয়সার অভাব নেই। আমার গুরুভাই আগর লগে আমার আলোচনা অইয়া হদে 500ত্ত 1000 মানু খোয়ানির মতো ব্যবস্থা আমার গুরুভাইর ভিতরে আছে। এ সুযোগ এহানাত আমি সমগ্র সমাজর মানুরে 5 জুলাই 2025 ইংরেজিতে রাধারমণ বানার্জি গুরুদেবের 1000 ইশালপা ডাকুলা শহীদ সুদেষ্ণার উপেইত মিছিল করিয়া আয়া গুরুদেবর উপেইত আমি ধর্মসভাহান আরম্ভ করতাম, যেহানাত বিশ্বর বুকে বিষ্ণুপ্রিয়া মণিপুরী পাথারকান্দির মাটিত নিজর ধর্ম সংস্কৃতিলো উবাইলা। এহান বিশ্বর বুকে জানা। যিতেগা গেলেগা প্রত্যেক জাগার ইশালপা ডাকুলা দিনাকখান আমার কা। দহিনা দিতাঙাই, দহিনার অভাব নেই। পুলনি 1000 আমি টার্গেট করেছি। 1000 ডাকুলা ইশালপা মিছিল করিয়া যেবাকা নুকুলতাই। সমস্ত টিভি চ্যানেল যত পৃথিবীর মানু আইতে। ঔদিন ঔহান আর সুদেষ্ণার এলো রাজনীতি জীবনকার কা বন্ধ। আর সমাজর এলো রাজনীতি জীবনকার কা বন্ধ। এহান সম্পূর্ণ রাম জন্মভূমি উদ্ধারর ডেকি যুদ্ধহান অইতই। এহানর কা প্রস্তুত থাইক। ধর্মযুদ্ধই একমাত্র সমগ্র সমস্ত সমস্যা সমাধানের রাস্তা, অন্যথা কিত্তাও না। ধর্মযুদ্ধর কা প্রস্তুত থাইক, গিরিগিথানি। ধর্মং রক্ষতি রক্ষিতঃ, যেতাই ধর্ম রক্ষা করেছি, তাই দেশ রক্ষা করেছি, আবিতা রক্ষা। ভারতবর্ষে ভগৎ সিং গাছি ধর্ম করিয়া, ক্ষুদিরাম বসু গাছি ধর্মর মাধ্যমে ক্ষুদিরাম বসু অসিতা, ভগৎ সিং অহিতা। গতিকে ধর্মহানরে মুঙে থই আমি আগবাড়েছি। হাবির আশীর্বাদে, গুরুদেবের আশীর্বাদে আমি আগবাড়তাঙাই। আমার গুরুদেব রাধারমণ বানার্জি সাধু বাবার শিষ্য কৃষ্ণকুমার দেববর্মারাং দীক্ষা লসেগ। গতিকে আমি উপযুক্ত গুরুদেব আগ আমার গুরু পরম্পরাহান পাসিগ। সূর্যমণি সিংহ, কৃষ্ণকুমার দেববর্মার আরাক নাঙহান অইলতাই সূর্যমণি সিংহ। আমার গুরুদেবে সূর্যমণি সিংহরাং দীক্ষা দেছিল, বামুনগইয়া ক্ষত্রিয়রাং দীক্ষা লসিলগা। ওগর নাং কৃষ্ণকুমার দেববর্মা, যেগরে গোবিন্দবাড়ির আরতি করতারা। অতএব আমার গুরুদেবের আশীর্বাদ, কৃষ্ণকুমার, আমার গুরুদেবর গুরুদেব, যেগই নবদ্বীপর মাঝে গোবিন্দ বারিকর মহা বিপদর দিনে জমি যেতা, বাতসাঙ্গ যেতা গোবিন্দ বারির জমি যেতা আছে, ঔতা কৃষ্ণকুমারর অবদান। আমার গুরুদেবর গুরুদেব কৃষ্ণকুমারে আয়া, বারোপাত আয়া, সাধু বাবার মালঠেপ এতা করে দেছেগো। কৃষ্ণকুমারে সেনার উপরে দীক্ষা দিয়া তার এলাহান লেখুয়াছেগো। কানাই গাগরে বাধ্য করিয়া তার পুতক বিন্দু এগারে কৃষ্ণকুমারে দীক্ষা দিয়া বামুনগরে সাধু বাবার পৈলা আরতি করুয়াছেগো। ঔ গুরু পরম্পরা ঔহান আমার রাধারমণ বানার্জির গুরু পরম্পরা। গতিকে আমার সাধু বাবার কৃষ্ণকুমার দেববর্মার এ গুরু পরম্পরাহানরে মুঙ্গানাত দিয়া উপযুক্ত গুরুদেব আমি প্রতাপগড়ে মাটিয়ে পাসি, আমার মণিপুরী সমাজে পাসিলাং। যেগো রাধা মাধব সেবা পূজা কমিটিরও সভাপতিও আছে। এবং তানুরে মুঙ্গানাত দিয়া আমি ধর্মযুদ্ধত আমি লামেছি, আমার গুরু পরম্পরা রক্ষা করিয়া। তো হাবিহানরে আমি আহ্বান জানিয়ার এ ধর্মযুদ্ধে হাবি সামিল অইক। এহান ছাড়া আর অন্য কোনো গতি নেই। এহান মাতিয়া হাবির চরণে কোটি কোটি ভক্তি কাত করে আমি বিদায় নেউরিগা। রাধে রাধে।